అందరికీ నమస్కారం. సంతాన భాగ్యం కోసం కానీ, సంతాన అభివృద్ధి కోసం కానీ ఈ దత్త మంత్రం జపించండి. ముందుగా మనం దత్తాత్రేయ మంత్రాలు పఠించడం వల్ల కలిగే ప్రయోజనాలేంటో తెలుసుకుందాము. దత్తాత్రేయ మంత్రాలు పఠించడం వల్ల అనేక ప్రయోజనాలు ఉన్నాయి. ముఖ్యంగా దత్తాత్రేయ మంత్రాలు పఠించడం వల్ల మనశ్శాంతి లభిస్తుంది, భక్తులకు కష్టాల నుండి ఉపశమనం లభిస్తుంది మరియు పితృ దోషాలు తొలగిపోతాయని నమ్ముతారు. సంతాన భాగ్యం కోసం మంత్రం. ఈ దత్తాత్రేయుడు సంతానాన్ని ప్రసాదిస్తాడు అని నమ్ముతారు మరియు ఈ మంత్రం సంతాన భాగ్యం కోసం కూడా పఠిస్తారు. దత్తాత్రేయ మంత్రాలు పఠించడం వల్ల కలిగే అనేక అనేక ప్రయోజనాలు ఉన్నాయి. మనశ్శాంతి. దత్తాత్రేయ మంత్రాలు పఠించడం వల్ల మనసు ప్రశాంతంగా ఉంటుందని, ఒత్తిడి తగ్గుతుందని నమ్ముతారు. అలాగే దుష్ట శక్తుల నుండి రక్షణ కలుగుతుంది అని నమ్ముతారు. అలాగే ఆరోగ్యం మెరుగుపడుతుందని, జ్ఞానం పెరుగుతుందని, అదృష్టం కలిసి వస్తుంది అని అనేక అనేక విషయాలలో దత్తాత్రేయ మంత్రాలు పఠించడం సర్వదా శుభప్రదం. అలాగే సంపద, ఐశ్వర్యం కూడా లభిస్తుంది అని నమ్ముతారు. సంతాన భాగ్యం కోసం దత్తాత్రేయుడి మంత్రం జపిద్దాం. అలాగే సంతాన అభివృద్ధి కూడా కలుగుతుంది. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. దూరీకృత పిశాచార్తిం జీవయిత్వా మృతం సుతం యో భూదభీష్టదః పాతు సనః సంతానవృద్ధికృత్. दूरीकृतपिशाचार्तिं जीवयित्वा मृतं सुतं यो भूदभीष्टदः पातु स नः सन्तानवृद्धिकृत्। दूरीकृतपिशाचार्तिं जीवयित्वा मृतं सुतं यो भूदभीष्टदः पातु स नः सन्तानवृद्धिकृत्। दूरीकृतपिशाचार्तिं जीवयित्वा मृतं सुतं यो भूदभीष्टदः पातु स नः सन्तानवृद्धिकृत्। दूरीकृतपिशाचार्तिं जीवयित्वा मृतं सुतं यो भूदभीष्टदः पातु स नः सन्तानवृद्धिकृत्। दूरीकृतपिशाचार्तिं जीवयित्वा मृतं सुतं यो भूदभीष्टदः पातु स नः सन्तानवृद्धिकृत्। दूरीकृतपिशाचार्तिं जीवयित्वा मृतं सुतं यो भूदभीष्टदः पातु स नः सन्तानवृद्धिकृत्। दूरीकृतपिशाचार्तिं जीवयित्वा मृतं सुतं यो भूदभीष्टदः पातु स नः सन्तानवृद्धिकृत्। दूरीकृतपिशाचार्तिं जीवयित्वा मृतं सुतं यो भूदभीष्टदः पातु स नः सन्तानवृद्धिकृत्।